Let's go. 이렇게 빨리 나오는 거 처음 봤어. 이게 빨리 나오는데 이 정도 빨리 나오는 거. 진짜 비주얼 미쳤다. 무슨 게 밑에 보면 누룽지 있어요. 네. 누룽지는 겉에 있는 다 껍질이랑 드시고 누룽지는 가슴살이랑 같이 드시면 돼요. 혹시만 필요하실까요? 아, 네. 주시면 감사하겠습니다. 저도 필요하지. 이게 한번 해봐드려도 돼요? 네. 치즈는 치즈도 누룽지가 돼요. 요거 소금 살짝 찍어 드시면 되게 맛있거든요. 이거 너무 식으면 따뜻해질 테니까 따뜻할 때 건져서 드셔도 돼요. 국수랑 싸서 드시면 돼요. 맛있게 드세요. 이게 진한 거보다 여기 밥 있지? 누룽지인가? 그 밥. 이게 누룽지네. 먹어봐. 어때? 맛있어? 그냥 그래요? 짜증나.